โอ้ เป็นไดบ่าวปุ้ย ไปเบิ่งหนังตุ๊ลุงม่วนบ่ คักขนาดว่า คักอยู่เนาะ โอ้ โดนๆ มาเห็นทีหนึ่ง เป็นไปวัยรุ่นเสียไปว่า รีบไปรีบมานะปลัดนา เออ นั่นล่ะ ว่าอีหลีเนาะ ว่าสนุก ของแท้เนาะ หิวข้าวพี่น้องรอบดึก เลยพาไปซื้ออาหารสิงโตกับบ่าวปุ้ยครับ นี่มา สดๆ ลาบ ดิ้นยุบ ๆ ตับตอนนี้ โอ้ ตับตอนบักเบิ่มเทิ่มเลย 30 กีบ ติงยุ่นๆ เลยพี่น้องเอ้ย แน่นอน แน่นอน มาเด้อ มาเด้อ ไปนี่ ก้อยเด้อครับ ก้อยเด้อ ก้อยเด้อ ก้อยเด้อนำกัน เดี๋ยวให้บ่าวปุ้ย โอ้ สิ้นสันก็คักเลยตัวนี้ โอ้ ดูบ่ได้ บ่โดนบ่ได้พี่น้องเอ้ย สิ้นสันแก่นๆ โคโล ว่านะ ว่า เว้ย เต้นยุบๆๆๆ อยู่ โอ้ เอาลงไว้แล้วสิเต้นต้องเตียงละ บ่ได้กินก่อน นี่บ่าวปุ้ยหั่นกัน โอ้ ไปโดนๆ ไปเบิ่งทีหนึ่งก็ โอ้ ถึงเบิ่งถึงอย่างนั้นเนาะ ไปถ่ายทำเพิ่นพี่น้องเอ้ย ไปเพื่อวัฒนธรรมของอีสานบ้านเฮา ที่เด็กน้อยบ่เคยเห็นดอก อันแนวหมู่นี่ ว่าน้องวันศิลป์นี่ว่าเห็น โอ้ ว่าเตี้ย ห่วย เป็นสี่ตีว่าเตี้ย ปลัดปูขาเป็นรอยว่าฟัดตองแหลงตองแหลงนี่ติ ว่า เอ้า ซอยตอนหน่อยๆ บางๆ เลยเฮา จะได้มากินก้อยเดือกนำกันเด้อครับ แซ่บๆ นำกัน แม่ตู่ว่าสิออกมาอยู่ กินก้อยเดือกนำกัน แม่วันศิลป์ออกมาบ่บุ ว่าสิออกมาเป็นไดบ่คือ เห็นบ่ออกมาจึงเอาไปเพีย พอดี เด็กน้อยไปนำกันนอนหลับ จังได๋ก็มากินข้าวแลงกันเด้อครับ กินก้อยเดือกนำกัน สมชื่อแล้วก้อยเดือก ประมาณอยู่สิตี 1 นี่ละว่าเนาะ บ่าวปุ้ย ประมาณนี้ล่ะ จังได๋บ่าวปุ้ยหั่นกันเด้อพี่น้อง ได้เวลาแล้วครับ โลหิตครับพี่น้อง ใส่ลงไป โอ้ พี่น้องเอ้ย จัดหนักจัดเต็ม ของแท้เลย ของแท้ก็จิเลียนเรื่องงานนี่ ขมบำลำครับ หมู่เซียนก้อยเดือกมากินนำเด้เนาะ หมู่มักก้อยเดือกนี่เนาะ บ่าวปุ้ยเนาะ จริงเตะที ของแท้เลยนี่พี่ ขม ขมอำลำเลยเดี๋ยวนี้ เออ ครับพี่น้องเอ้ย จัดหนักจัดเต็มไปเลย อันนี้มัน นั่นมันเสีย พ่อกระเทือนติ นั่น พ่อกระเทือนนี่จัดไปติ ดึกๆ มากินก้อยเดือกนี่ โอ้โห ว่ามันคักอยู่เด้ ยามเฮาไปเป็นการเป็นงานมานี่เนาะ คักปานหยัง นี่ ดีของแท้นี่ นี่วะ แม่น ใส่มาใส่เปียกนะ ใส่เลย โอ้ อีดีนะ จักแล้วล่ะ ซิมมันก่อนเนี่ยล่ะ เสียทุนเอาให้ครับ เอาไปใส่เบิ่งเฮ้ย มันซั่น แต่เบิ่งมันสมไปเหรอ บ่สมหรอก มึงป่งลงในงานนี่ กันป่นดูดเลย คือหวานเย็นอยู่นะ อยู่บ่คักกว่าติเต้ หมู่มักก้อยเดือกมาเด้อพี่น้องเอ้ย แซ่บๆ กัน แต่ลองมึง น้ำเขียวเหนียวบ่ว่าติ เป็นจั่งบ่ โอ้ ของแท้ว่ะ ติ เอาละ เอาลองมึงกัน ถ้าเทียนบ่ขม จังหวะมันใส่อีกเนาะ เจียใส่น้ำ สีๆ ว่าวัยรุ่น ธรรมดานี่ละ อันนี้ สี แหม มันอย่างอื่นก็มักสีๆ ติติ แม่น นี่สิว่าน้ำตาลใส่เด้อล่ะติ ไม่น้ำตาลติล่ะ ผง ติ แม่น ยามคืนพี่น้อง ยามคืนไปเอาน้ำตาลใส่อัน ลาบมันอยู่งามปานหยังเด้ เชื่อม เชื่อมเนื้อ เชื่อมซี้นติ เชื่อมซี้น เอาละ ฮอดปานนี้ บ่เผ็ดก็จัดหัก ลูกโดด ยำกลุ่มๆ เลย ลูกโดดนี่ บางคนเฮ็ดลาบเดือก โอ้ ก้อยเดือกนี่ บ่ใคร่มักใส่บักพริกปานใดเด้ บ่าวปุ้ย หอม เฮ็ดใส่พอ เออ พออุ้ยเลยนี่ บางคนน่ะหักยำกุ้มๆ โลดแล้ว น้ำปลาหย่อนไป เอาละ งาน ผิดแต่ต้นหอม หอมบ่มีเนาะ ได้หัวหอมใส่หน่อยหนึ่งก็แซ่บคือเก่าหั่นล่ะ โอ้ย โอ้ ครับ เป็นไงพี่น้องเอ้ย สมแล้วว่าก้อยเดือกนี่ มาเด้อ มาเด้อพี่น้องเอ้ย เซียนก้อยเดือก แซ่บๆ เหมือนกันครับคืนนี้ แจ่มโจโปเด้อ ไปเบิ่งหนังตะลุง โอ้ย ตึงเบิ่งตึงหัวหายหนึ่งได้ เบิ่งเพิ่นเล่นเพิ่นเตยเพิ่นลำ โอ้ แน่นอนอีหลี โดนๆ เบิ่งทีหนึ่งครับ เบิ่งดีอยู่ เบิ่ง บ้า เทิงจับ เทิงเต้นนี่ ที่บอลมันคักหลาย ลงจังหวะได้ติ ก็แม่นเฮาเจ้าข่อยนี่ ลงจังหวะพุ่นเด้ นะ มาเต้นทั้งที เต้นมึงน่ะ บ่าวปุ้ย เออ เอา เป็นไง อยากจะบอกเลยเห็นบ่ เอามา มา มา พี่น้องมา โอเค เดี๋ยวจัดสถานที่ หากล่องข้าวกล่องน้ำลงมากินก่อน มาเด้อพี่น้อง มานี่ มา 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 ได้เวลาแล้วครับ ก้อยเดิกนี่ เดิกอีหลีเด้อเนาะ โอ้ย เดิกจนว่าสิเข้าตี 1 พุ้นละทิศ มาเด้อพี่น้อง เสียบๆ กัน พาบ่าวปุ้ยออกไปเที่ยว เคยไปเที่ยวแต่น้ำโขงน้ำสวนเลย เลยต้นนกต้นหนูเลย เด็กๆ กินยำดูแซ่บ คักขนาดเลยวะ บ่ต้มปลาไหลแซ่บ นี่แซ่บ เป็นคนละแนวเนาะ เด้อพี่น้องเอ้ย เขาอุ่นๆ อยู่ กินข้าวเย็นนะ เอ็นไงคุณบ่า เดี๋ยวเขามาทางปอสุสลานสู้ของฮ้อนไปอยู่ไว้เนาะ ข้าวเหนียวสมซื่อครับ ที่เป็นก้อนเลยจ้ะ นี่เดี๋ยวพ่อติดบ่าวแล้วบ่ เสียปั๊มมาโทรมึงเนี่ยเนาะ กับเส้นเตย สายจวดต้องกันดึกๆ พาไปเบิ่งหนังตะลุงมื้อใดสิมีอีกบ่เนาะเนาะ มื้อมันมีบ่อีกบ่ติ พอได้กินก้อยดึกเลยเนาะ โอ้ย ข้าวเหนียวโพดบ่าวปุ้ย มันเด้อ บ่เอาเลย เดี๋ยวเอ็นใหญ่ นกกาว่าห้องเราไปรุ่น มันสิแจ้งเราบ่ สิบ่ตี 2 ตี 3 อยู่ติ เฮ็ดผักพริกแล้วบัดนี้ ถ้าเขาเป็นกันดีบ่ติ โอ้ เป็นว่าค่ำเลย เหนียวขาเขาไหม เจียวดอกนี่เผ็ดเลยมัน มันถือไฟมันหยาบตัว แนวหมู่นี้ติ งาม ผู้เฒ่าเพิ่นพาว่าติ แม่นกินว่า เอ้า เขาคือเว้าจั่งซี้อีหลีวะ ปานนะ เออ ยังตะลุง แม่น เนาะ ปานนั้นเด้อ เสียบ่พี่น้อง มาดากแอกคือว่าบ่จิ ขี่ซ้อนกันสองคนก็บ่ตก ว่า ก็ พ.ศ. เท่าไหร่ก่อนพี่รุ่น พ.ศ. 14 เพิ่นเล่นแต่ พ.ศ. 14 แต่เพิ่นรุ่นเป็นเด็กน้อยนี่ ไล่กันมาเรื่อยๆ เนาะ ผู้เพิ่นเล่นก่อนเพิ่นตายไปมี สอดลูกสอดหลานไป ตัวแทนมาเลย แม่น มันนี่สิมีบ่บุบ่เนี่ย เรื่องรุ่นใหม่ซุมื้อบ่ค่อยเด้อ เด็กน้อยรุ่นใหม่บ่ฮู้จักดอก บ่เล่นบ่เป็นดอกเด้อเบิ่ง มารุ่นนี้ก็สิแค่เสียตัวคือบ่ยัง โอ้ เป็นหวัดพี่น้องเอ้ย หวัดสิว่าซั่นเนาะ รุ่นใหม่มันจะแก่เสียแกล้งอยู่หน้าห้างเจ้อ ผู้หญิงสองคน พ่อเพิ่นเป็นหัวหน้าคณะเด้ แต่สมัยเพิ่นมันได้จักปีแล้วบ่ฮู้ มันสาวจังมาเป็นนั่นต่อ สืบมาเรื่อย แม่น เอาในขอบคุณแฟนคลับซุหม่องซุบ่อนนะครับ ที่ไปเบิ่งหนังตุ๊ลุงนำกัน ขอบคุณทุกกำลังแรงใจนะครับ แลงนี้คลิปนี้ครับ ผมวิรุณพร้อมบ่าวปุ้ย ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ โอ้ สุดยอดเลยครับ ครับ